ދިވެހިރާއްޖޭގެ އަޑުގެ ޔޫޓިއުބް ޗެނަލަށް ސަބްސްކްރައިބް ކުރައްވާ. އެންމެ ފަހުގެ އަދާހަމަކުރުންތައް ހޯއްދެވުމަށް ބެލް އައިކަންއަށް ފިއްތަވާލައްވާ. ރޭޑިއޯ މުދައްރިސް، ސާނަވީ ދިވެހި. ބިސްމިއްލާހިއް ރަޙްމާނިއް ރަޙީމް. އައްސަލާމު ޢަލައިކުމް ވަރަޙްމަތުﷲި ވަބަރަކާތުހު. ދިވެހިރާއްޖޭގެ އަޑު މިގަޑީގަ އަޑުއަހާ ހުރިހާ ކުދިންނަށް ވަރަށް އުފާވެރި ބާއްޖަވެރި ދުވަހަކަށް އެދެމުން، ރޭޑިއޯ މުދައްރިސް ސާނަވީ ދިވެހި މި ސިލްސިލާގެ މިއަދުގެ ޕްރޮގްރާމާއެކީ ވެސް މި ބައްދަލު ކުރަނީ އަޅުގަނޑު އަސްމާ މޫސާ. ރޭޑިއޯ މުދައްރިސް ސާނަވީ ދިވެހި މި ސިލްސިލާ ޕްރޮގްރާމްތަކުގަ މި ގެނެސްދެނީ ސާނަވީ ގްރޭޑްތަކުގެ ކުދިންގެ ދިވެހި މާއްދާގެ ފިލާވަޅުތައް. މިއަދުގެ ޕްރޮގްރާމްގައި ވެސް ފިލާވަޅު ނަންގަވާ ދެއްވާނީ މުދައްރިސް ނާހިދާ މުޙައްމަދު. ދަރިވަރުންނަކީ އަޙްމަދު ފާޒިލް ފަތުޙުﷲ އަދި އައިޝަތު ހަނާން. ރޭޑިއޯ މުދައްރިސް، ސާނަވީ ދިވެހި. ބިސްމިއްލާހިއް ރަޙްމާނިއް ރަޙީމް. އައްސަލާމު ޢަލައިކުމް ވަރަޙްމަތުﷲި ވަބަރަކާތުހު. ވަޢަލައިކުމުއްސަލާމް ވަރަޙްމަތުﷲި ވަބަރަކާތުހު. ކޮބާ ކުދިންގެ ޙާލު ކިހިނެއް؟ ރަނގަޅު. އަލްޙަމްދުލިއްލާހި، ރަނގަޅު. ރޭޑިއޯ މުދައްރިސް ސާނަވީ ދިވެހި ޕްރޮގްރާމްގެ ހަވަނަ ފިލާވަޅު އަޑުއަހަމުން ގެންދާ ހުރިހާ ކުދިންނަށް ވެސް ވަރަށް ހޫނު މަރުޙަބާއެއް ކިޔަން. މިއަދުގެ ފިލާވަޅު ވެސް މި ޚާއްޞަކޮށްލަނީ އެސްއެސްސީ އިމްތިޙާނަށް ތައްޔާރުވަމުންދާ ގްރޭޑް 9 އަދި 10ގެ ދަރިވަރުންނަށް. މިސްމެންގެ އުއްމީދަކީ އިމްތިޙާން ހަދާ ހުރިހާ ދަރިވަރުންނަށް ވެސް އިމްތިޙާނުން ވަރަށް ރަނގަޅު ކާމިޔާބީއެއް ލިބިގެން ދިޔުން. މިއަދުވެސް މި ޕްރޮގްރާމާއެކު މި ބައްދަލުކޮށްލީ ނާހި މިސްއާ އަޅުގަނޑު ފާޒިލް. އަދި އަޅުގަނޑު ހަނާން. އެހެންވީމަ ހިނގާ ހަނާން ކުރީ ދުވަހުގެ ފިލާވަޅު ކުޑަކޮށް ޚުލާޞާކޮށްލަމާ. ފާޒިލް ބުނެދީބަލަ، ދެކޭގޮތް ހާމަކުރާ މަޒުމޫނަކީ ކޮބައިކަން؟ ދެކޭގޮތް ހާމަކުރާ މަޒުމޫނަކީ ކަމަކާ މެދު ތިމާ ދެކޭގޮތް ބުނެދިނުމަށް ލިޔާ ލިޔުމެއް. އެއީ އެކަމަކާ މެދު ތިމާގެ ވިސްނުންތައް ހުރި ގޮތް ކިޔާދީފަ އަދި ހެއްކާއެކު ގެނެސްދޭ ލިޔުމެއް. ހަނދާން އެބަހުރިތަ؟ ދެން ހަނާން ކިޔާލަދޭންވީނުން އެބާވަތުގެ މަޒުމޫނު ލިޔާއިރު ޕެރެގްރާފްތައް ތަރުތީބު ކުރަން ޖެހޭ ގޮތް. އެ ސުރުޚީއަށް އަމިއްލައަށް ނެގި ނުކުތާތައް އެކުއްޖަކު ބޭނުންވާ ގޮތަށް ތަރުތީބު ކޮށްލާނީ. ދެން އެކަން ކުރާއިރު އިސްކަންދޭންވީ ތިމާ ދެކޭ ގޮތަށް ގެންނަން. ރަނގަޅު. ފެށުން ގެންނަންދެން ހަދާނީ ކިހިނެއްބާ؟ ހޫކް ޖުމްލަ ޖެހޭނެ ވަރަށް ރީތިވާން. ދެން ތިމާ ދެކޭ ގޮތާ ގުޅުވާލީމަ ނޫނީ އެ ސުރުޚީއަށް އަލިއަޅުވާލާ ގޮތަށް ހޫކް ގެނައިމަ އެންމެ ރަނގަޅުވާނީ. އެހެންވީމަ، ފާޒިލް ބުނެދީބަލަ ނިންމުން ފުރިހަމަކޮށްލާނީ ކިހިނެއްކަން؟ އެންމެ ފުރަތަމަ ތީސީސް ބަޔާން ރިފްރެޝް ކޮށްލާނީ. ދެން މައިގަނޑު ނުކުތާތައް ހުލާސާ ކޮށްލާނީ. ދެން އެންމެ ފަހު ކަމަކަށް ފަހު ޖުމްލަ ބިނާ ކުރާނީ ތިމާ ދެކޭ ގޮތް ހާމަކޮށް އެކަމަށް ބާރުއަޅާ ގޮތަށް. މީ ދެކޭގޮތް ހާމަކުރާ ލިޔުމެއް ދޯ؟ ލައްބަ. އެހެންވީމަ، އަހަރެމެން ކުރީ ދުވަހުގެ ފިލާވަޅުގަ ކިޔެވީ ދެކޭ ގޮތް ހާމަކުރާ ލިޔުން. އެ ލިޔުމުގެ އެ ފިލާވަޅުގެ ކުރު ޚުލާޞާއެއް މި ގެނެސްދިނީ. މިއަދުގެ ޕްރޮގްރާމްގަ މި ބަލާލަނީ އެއްކޮޅަށް ވާހަކަ ދައްކާ ލިޔުމަށް. އެހެން ގޮތަކަށް ބުނާނަމަ، އެއްކޮޅަށް ބަހުސް ކުރާ ލިޔުން. މިސް، އެއްކޮޅަށް ވާހަކަ ދައްކާ ލިޔުމަކީ ކޮބާތޯ؟ އެއްކޮޅަށް ވާހަކަ ދައްކާ ލިޔުމަކީ ކަމަކާ މެދު ތިމާ ބޮޑަށް ބުރަވާ ކޮޅަށް ބަރޯސާވެގެން އެކޮޅު ބާރުގަދަވާ ގޮތަށް ވާހަކަތައް ލިޔާ ލިޔުން. ނޫނީ އެއްކޮޅަށް ބަހުސް ކުރާ ލިޔުމޭ ވެސް ކުރިން ބުނިހެން ހަމަ މި ލިޔުމަށް ކިޔާ. އެކަމަކާ މެދު ތިމާގެ ވިސްނުން ހުރި ގޮތް ބުނެދޭއިރު، ތިމާޔަށް ފެންނަ ގޮތް މި ގެނެސްދޭން ޖެހެނީ، ހެއްކާ އެކީ ސާބިތުކޮށްދިނުމަށްޓަކާ ބަހުސެއް އުފައްދައިގެން ވެސް މިކަހަލަ ލިޔުންތައް ލިޔެފަ. މިސް، އެފަދަ ސުވާލެއް ވިދާޅުވެފާނަންތޯ؟ ހިނގާ އެގްޒަމިނޭޝަންގެ 2024 ވަނަ އަހަރުގެ އޭޕްރީލް މަހުގެ ޕޭޕަރުގަ މިފަދަ ސުވާލެއް އޮތްތޯ ބަލާލަމާ. ވަރަށް ރަނގަޅު ސުވާލެއް އެބަ. ހަނާނު، އެ ސުވާލު ކިޔާލަމާ. ލައްބަ މިސް. ރާއްޖޭން ބޭރަށް މައިދާނީ ދަތުރު ދިއުމަކީ މިފަހަކަށް އައިސް ބައެއް ސްކޫލްތަކުން ކުރާ ކަމެއް. އެ ފަރާތްތަކުން ދެކޭ ގޮތުގަ މިކަމުގެ ސަބަބުން ދަރިވަރުންނަށް ބައިނަލްއަގްވާމީ ތަޖުރިބާ ލިބި، އެތައް ގޮތަކުން ފައިދާ ކުރާނެ. ނަމަވެސް، ދިރިއުޅުމުގެ ހާލަތު ހުންނަ ގޮތުން މި ދަތުރުތަކުގަ ބައިވެރި ނުވެވޭ ދަރިވަރުންނަށް މިކަމުން ވަރަށް ބޮޑު އަސަރެއް ކުރޭ. އެ ކުދިންގެ ބެލެނިވެރިން ދެކޭ ގޮތުގަ މިފަދަ ދަތުރު ކުރުމަކީ ތަފާތު ކުރުމަށް މަގުފަހި ކުރުވާ ކަމެއް. މި މައުޟޫގެ ދެކޮޅަށް ވެސް ވާހަކަ ދެއްކިދާނެ. ވީމާ، ތިޔަ ސްކޫލްގަ ނެރޭ ގުލްފާން މަޖައްލާގަ ޝާއިޢުކުރުމަށް ތިބާ ގަބޫލުކުރާ ކޮންމެސް އެއްކޮޅަކަށް އެއްކޮޅަށް ވާހަކަ ދައްކާ ނުވަތަ ބަހުސް ކުރާ ލިޔުމެއް ލިޔާށޭ. މިހާރު ދެންމެ އަހަރެމެން މި އަޑުއަހާލީ އެއްކޮޅަށް ވާހަކަ ދައްކާ މަޒުމޫނެއްގެ ސުވާލެއް. އެހެންވީމަ، ފާޒިލް ކުޑަކޮށް އެ ސުވާލާ މެދު ވިސްނާލާފަ، އެ ސުވާލުގަ ލިޔެފަ އިން އެއްޗަކާ މެދު ވިސްނާލާފަ، އެ ސުވާލުން މި މަޒުމޫނު ލިޔުމަށްޓަކާ ސުރުޚީއެއް ކަނޑައަޅާ. ކޮންކަހަލަ ސުރުޚީއެއްބާ މިއަށް ނެގޭނީ؟ ސްކޫލް ދަރިވަރުން މައިދާނީ ދަތުރު ދިޔުމަކީ ފައިދާހުރި ކަމެކޭ. މިހެން ބުނީމަ، ފައިދާހުރި ކަމެކޭ ބުނީމަ އަހަރެމެންނަށް އެބަ އެނގޭ ވާހަކަތައް ބިނާކުރާނީ ފައިދާތަކަށް. ފައިދާހުރި ކަމެއްގެ މައްޗަށް އެއްކޮޅަށް ވާހަކަ ދައްކަން މަޒުމޫނެއްގެ ގޮތަކަށް. އެހެންނަމަވެސް އެއްކޮޅަށް ވާހަކަ ދައްކާ އިރުގަ އަނެއްކޮޅުގެ ގެއްލުން ބުނެދެވޭ ކަހަލަ ވާހަކަތަކެއް ވެސް ގެނެވިދާނެޔޭ. ގެނައިމަ މިވަނީ އެއްކޮޅަށް ވާހަކަ ދައްކާ މަޒުމޫނަށްވުރެ ތަންކޮޅެއް ފުޅާވެގެން މިވަނީ ބަހުސްކުރާ މަޒުމޫނަށް. އެހެންވީމަ، ބަހުސް މަޒުމޫނަށް އެއްކޮޅަށް ވާހަކަ ދައްކާ މަޒުމޫނަކީ ހަމަ ބައެއް ހާލަތުގަ އެކައްޗެއް. އެހެންވީމަ، އަހަރެމެންގެ މި މައުޟޫޢަށް މަޒުމޫނެއް ލިޔާއިރުގަ ދެން އަހަރެމެން ކުރަން ޖެހެނީ ކޮން ކަމެއްބާ އެންމެ ފުރަތަމަ؟ ނުކުތާތައް ފާހަގަކޮށްލާނީ. ނުކުތާތައް ފާހަގަކޮށްލާނީ. އަބަދުވެސް ކުއްޖަކު މަޒުމޫނެއްގެ މި ލިޔަނީ ގާތްގަނޑަކަށް ކިތައް ޕެރެގްރާފް؟ ހަތަރު ޕެރެގްރާފް ދެއްތޯ؟ ހަތަރު ޕެރެގްރާފް ލިޔަންޏާ ކުދިން ނޯޓް ކުރަން ޖެހޭނީ ކިތައް ނުކުތާ؟ އަޅުގަނޑު އާންމުކޮށް ނަގަން ފަސް ނުކުތާ. މައްސަލައެއް ނެތް. ހަތަރު ނުކުތާއެއް ނޫން ހަމަ ސީދާ ކޮންމެހެން ނަގާނީ. އެކަމަކު ލިޔަން މި ޖެހެނީ ހަތަރު ޕެރެގްރާފް. ހަތަރު ޕެރެގްރާފް ވީމަ އެއްކަލަ ގިނަ ނުކުތާތަކެއް ނެގިޔަސް ވެސް އަހަރެމެންނަށް ކުރެވިދާނެ ކަމެއް. އޭގެ ތެރެއިން އެންމެ ރަނގަޅު، އެންމެ ބޮޑަށް އަހަރެމެންނަށް އެކަމަށް ވާހަކަ ދެއްކޭނެ ކަހަލަ ހަތަރު ނުކުތާއެއްގެ މައްޗަށް ބިނާކުރުން. ކޮންމެހެން އަނެއް ނުކުތާތައް ބާކީ ކޮށްލާނީ އޭނަ. އެހެންވީމަ ބަރާބަރު ހަތަރު ނުކުތާއެއް ވުރެ ރަނގަޅުވާނެ ތަންކޮޅެއް އިތުރަށް ހަމަ އެއް ނުކުތާ ވެސް ނެގިއްޔާ. ލައްބަ. މި ނުކުތާތައް ނަގާ ނިމުނީޔޯ ދެން. އެއަށްފަހު ދެން ކީއްކުރާނީ؟ އެއަށްފަހު ހޫކު ޖުމްލަ ދެއްތޯ ލިޔާނީ؟ ހޫކު ޖުމްލަ ލިޔަން ޖެހޭނެ. އެހެންވީމަ، ހޫކު ޖުމްލައާ ބެހޭ ގޮތުން މިހާރު އޮންނަނީ ކޮންމެސް ވަރަކަށް އެނގިފަ. އަހަރެމެން މަޒުމޫނުގެ ތިން ފިލާވަޅު ކިޔަވައިފި، މިދަނީ ހަތަރުވަނަ ފިލާވަޅަށް. އެއީ ޓެސްޓުގަ އަންނާނީ ހަތަރު ބާވަތުގެ މަޒުމޫނު އަބަދުވެސް. އެހެންވީމަ، އެ ބާވަތްތައް ވަކިން މި ގެނެސްދެނީ. އެހެންވީމަ، މިހާރު މިތާ މި ވާހަކަ ދައްކާ މަޒުމޫނާ ގުޅޭ ގޮތުން އަހަރެމެން ހޫކު ޖުމްލައެއް ގެންނަންވީ މިސާލަކަށް. ސްކޫލު ދަރިވަރުން މައިދާނީ ދަތުރު ދިއުމަކީ ފައިދާ ހުރި ކަމެކޭ މިހެން ކިޔާފަ. ކޮންކަހަލަ ޖުމްލައެއް އަހަރެމެންނަށް ލިޔެވޭނީ މީގަ؟ ރާއްޖެއިން ބޭރަށް މައިދާނީ ދަތުރު ދިޔުމަކީ މިފަހަކަށް އައިސް ބައެއް ސްކޫލްތަކުން ކުރާ ކަމެކޭ. ބައެއް ސްކޫލްތަކުން ކުރަމުން އަންނަ ކަމެކޭ ނޫނީ ކުރާ ކަމެކޭ މި ބުނަނީ. ލައްބަ. އެހެންވެ އެބަ އެނގޭތާ އެކަން އެބަ ކުރާކަން. ލައްބަ. މައިދާނީ ދަތުރު ދިޔުމަކީ ކުރާ ކަމެކޭ ބުނީމާ، އަހަރެމެން މި ދައްކަން އުޅޭ ވާހަކައަށް އެބަ ދޭތަ؟ މައިދާނީ ދަތުރު ކުރިޔަސް ނުކުރިޔަސް އަހަރެމެންނަށް އެންމެ ރަނގަޅު ދޯ؟ ލައްބަ. އެކަމަކު މައިދާނީ ދަތުރު ދިޔުމަކީ މީގަ ބަހުސަކަށްވާ ނުވަތަ އާގިއު ކުރާ ނޫނީ އަހަރެމެން އެއްކޮޅަށް މި ވާހަކަ ދައްކާ ކޮޅަކީ ފައިދާ ހުރި ކަމެކޭ. އެހެންވީމަ އެކޮޅު އަންނަން ވާނެތާ ކޮންމެ ގޮތެއް ވެސް. ލައްބަ. މިގޮތަށޭ ހުންނަން ވާނީ އަސްލު މަޒުމޫނު ލިޔަމުން ދާއިރުގަ އަތުރާލައިފަ. އެހެންވީމަ އެގްޒަމިނޭޝަންގެ ރިޕޯޓަށް އަހަރެމެން ބަލާލާނީ. އެގްޒަމިނޭޝަންގެ ރިޕޯޓްގަ އެބަހުރި ވަރަށް ރަނގަޅަށް ފާހަގަ ކުރައްވާފަ އެބޭފުޅުން ނަތީޖާ ރަނގަޅު ކުރެވިދާނެ ގޮތްތަކާ، އެ ނަތީޖާއަށް އަސަރު ކުރާނެ ކަންތައްތަކާ ވެސް. އެހެންވީމަ ހިނގާ ދަރިވަރަކު ލިޔެފައި ފެށުމެއް ކިޔާލަމާ. ހަނާން. ލައްބަ މިސް. މި ފަހަކަށް އައިސް ސްކޫލްތަކުން މައިދާނީ ދަތުރެއް ރާއްޖެއިން ބޭރަށް ދިޔުން އަންނަނީ އިތުރުވަމުން. ސްކޫލްތަކުން މިފަދަ ދަތުރުތައް ރާވަނީ އެކަމުގެ ސަބަބުން ދަރިވަރުންނަށް ފައިދާ ކުރާތީ. އެހެނީ މިފަދަ ދަތުރުތަކުގެ ސަބަބުން ކުދިންގެ އިލްމީ ގާބިލްކަން އިތުރުވެ، ދުނިޔޭގެ ތަޖުރިބާ ލިބޭ. ކަންކަމަށް ލޯ ހުޅުވިގެންދޭ. މީގެ އިތުރުން ހުނަރުތައް ދަސްވުމާ ލިބޭ ތަޖުރިބާގެ ސަބަބުން ހަރުދަނާ ރަނގަޅު ޒިންމާދާރު ފަރުދަކު އުފެދޭ. މިފަދަ ދަތުރުތަކުގެ ސަބަބުން ދަރިވަރުންގެ މުސްތަގްބަލް އުޖާލާވާތީ، ދަރިވަރުން ގޮވައިގެން މައިދާނީ ދަތުރު ދިޔުމަކީ ނުހަނު ފައިދާހުރި ކަމެކެވެ. މީގަ އަހަރެމެން ބަލަމާ ހިނގާ ހޫކު. ކޮބާ ހޫކު؟ ހޫކު ރަނގަޅުބާ މީގަ؟ އަޅުގަނޑަކަށް ހިއެއް ނުވޭ އަސްލު މީތި ރަނގަޅުހެން. އެއީ މީގަ މައުޟޫ ގެނެސްފަ އޮތަސް އަދި ނަގާ ކޮޅެއް އަދި މީގެން ހާމައެއް ނުއެއްވޭ. އެހާ ޝައުގުވެރިކަމެއް އެހާ ޝައުގުވެރިއެއް ނޫން. ވަރަށް ފޫހި ޖުމްލައެއް. ހޫކު ވާން ޖެހޭނީ. ޝައުގުވެރިވާ ޖުމްލައެއް. އެކަ ފުރަތަމަ ހިތްދަމައިގަންނަ ކަހަލަ ޝައުގުވެރި ޖުމްލައަކަށް ދޯ. ލައްބަ. އެތަންކޮޅު މި ފެށުމުގަ މަދީ. ދެން އެބައޮތް ދަރިވަރު ފަސް މަންޒަރު ވަރަށް ރަނގަޅަށް ގެނެސްދީފަ ދޯ. ލިޔުންތެރިޔާ ތާއީދު ކުރާ ކޮޅު ވެސް ބުނެދީފަ އެވެ. އެއީ ވަރަށް ބޮޑަށް އިމްތިހާނު ހަދާ ދަރިވަރުން ވިސްނާލަން ޖެހޭ ކަމެއް. އެއްކޮޅަށް ވާހަކަ ދައްކަން ޖެހޭ މަޒުމޫނެއްގަ އަހަރެމެން އެއްކަލަ ތާއީދު ކުރާ ކޮޅު ބުނެދިނުން. އެހެން ގޮތަކަށް ބުނަންޏާ ތީސީސް ޖުމްލަ ގެނެސްދިނުން. ގިނަ ފަހަރަށް ތާއީދު ކުރާ ކޮޅު މި އަންނަނީ ތީސީސް ޖުމްލާގަ. އެހެންމަ ތާއީދު ކުރާ ކޮޅު ގެނެސްދީފަ އޮތީމަ ވަރަށް ރަނގަޅުވާނެ. މި ފެށުމަށް ބަލާއިރުގަ ފަސް މަންޒަރު ރަނގަޅުވަނީ އެހެން ވެގެން. އަނެއްކާ ނިންމުމުގަ އަހަރެމެން މި ގެންނަ ތީސީސް ވެސް އެބައޮތް. އެހެންވީމަ މި ލިޔުމަކީ އަސްލު ދަރިވަރަކު އިމްތިހާނުގަ ލިޔެފައި ހަމަ ރަނގަޅު ލިޔުމެއްގެ ގޮތުގަ އެގްޒަމިނަރުންގެ ޓީމުން ފާހަގަ ކުރައްވާފަވާނެ. ދެން ހިނގާ ބަލާލަމާ މައިގަނޑަށް. މައިގަނޑު ޕެރެގްރާފެއް ކިޔާލަންވީނު. އެތައް އަހަރު ދުވަހެއްގަ ކިޔެވުމުގަ އުޅެފަ މިފަދަ މައިދާނީ ދަތުރެއްގަ ދިޔުމަކީ ދަރިވަރުންގެ ސްޓްރެސް ފިލައިގެންދާނެ ކަމެކޭ. މިކަމުގެ ސަބަބުން ދަރިވަރުން ނަފްސާނީ ގޮތުން ދުޅަހެޔޮކޮށް ހުންނާނީ ކަމީ ޝައްކެއް އޮތް ކަމެއް ނޫނޭ. މިފަދަ ދަތުރުތަކުގެ ސަބަބުން ގައުމުތަކުގެ މީހުން އެއްބަޔަކު އަނެއްބަޔަކަށް އިޙްތިރާމް ކުރުމާ މަސައްކަތުގެ ސުލޫކު ދެނެގަނެވޭ. މިކަމުގެ ސަބަބުން ދަރިވަރުންގެ ކިބައިގަ މިފަދަ ސިފަތައް އަށަގަތުމަށް މަގުފަހިވެ، ނަފްސާނީ ގޮތުން ދުޅަހެޔޮ ފަރުދަކަށް ވެދޭ. އެހެންކަމުން، މައިދާނީ ދަތުރު ދިޔުމަކީ ދަރިވަރުންގެ ސްޓްރެސް ފިލުވާދޭ ކަމެކޭ. އަދި ނަފްސަށް އިތުބާރު ލިއްބައިދޭ ހަރުދަނާ ފަރުދެއް ބިނާވުމަށް މަގުފަހިކުރުވާ ކަމެކޭ. ދަރިވަރުން ލިޔެފައި މި މައިގަނޑު ޕެރެގްރާފަށް ބަލާލާއިރުގަ މައިދާނީ ދަތުރު ދިޔުމުން ދަރިވަރުންގެ ސްޓްރެސް ފިލުވާދޭ ވާހަކަ ވެސް އެބައޮތް ލިޔެފަ. ރަނގަޅު ހަރުދަނާ ޝަޚްޞިއްޔަތެއް ބިނާކުރާ ވާހަކަ ވެސް އެބައޮތް ލިޔެފަ. މައިދާނީ ދަތުރެއް ދިޔައިމާ މިކަންތައް ކުރެވޭ ކަމަށް. މިކަންކަމަށް ބާރުދީފަ ބުނެފަ މިވަނީ މިފަދަ ދަތުރުތަކުގެ ސަބަބުން ދަރިވަރުން އެބަ ދުޅަހެޔޮ ފަރުދަކަށް ވުމަށް މަގުފަހިކުރުވައޭ. އެހެންވެ އެއީ ރީތި ބުނުމެއް. އެއަށްފަހު އަނެއްކާ ކަން ވާގޮތާ އޭގެ ނަތީޖާ ވެސް އެބަ ޖުމްލައަކުން ގެނެސްދޭ. ޕެރެގްރާފްގެ ނިންމާ ޖުމްލައަށް އަހަރެމެން މި ކިޔަނީ ވަށާ ޖައްސާ ޖުމްލައެއް. ވަށާ ޖައްސާ ޖުމްލަ ވެސް ވާހަކަތައް ރީތިކޮށް ވަށާ ޖެހޭ ގޮތަށް ހަރުދަނާ މީހެއް ބިނާވާ ކަހަލަ ވާހަކަ އެބަ ހާމަކޮށްދޭ. އެހެންވީމަ، މިކަންތައްތަކަށް ރިއާޔަތް ކުރުމަށްފަހު، އެގްޒަމިނަރުން ނިންމަވާފަ މިއޮތީ، މި ޕެރެގްރާފް މިންކުރިއިރުގަ ރަނގަޅު ޕެރެގްރާފެއްގެ ގޮތުގަ. ރަނގަޅު ޕެރެގްރާފެއް ވީމަ، ދަރިވަރަށް އެ ލިބުނީ ހަމަ ރަނގަޅު މާކްސްތައް ދޯ. އެއީ މިގޮތަށް ހުންނަ ޕެރެގްރާފްތައް ބިނާކުރަން ޖެހޭ ގޮތަކީ. ދެން ހިނގާ ބަލާލަމާ ނިންމުމަށް. މައިދާނީ ދަތުރުތަކަކީ ހަގީގަތުގައިވެސް ކުއްޖާއަށް ވަރަށް ގިނަ ކަންތައްތައް ދަސްވެގެންދާ ތަޖުރިބާއެއް. ވަކިން ހާއްސަކޮށް ބޭރު ގައުމުތަކުގައި. ސަބަބަކީ ރާއްޖެއާ އެ ގައުމުތަކުގައި ހުންނަ ތަފާތު ކާން ބޮޑުވުމުންނޭ. އެހެންކަމުން މައިދާނީ ދަތުރުތަކަށް ބޭރު ގައުމުތަކަށް ކުދިން ފޮނުވާންޖެހޭ. ވަރަށް ކުރުކުރު ނިންމުމެއް ދޯ؟ ވަރަށް ކުރު ނިންމުމެއް. ނިންމުން ފަށާފަ މިވަނީ މައިދާނީ ދަތުރުތަކަށް ވަރަށް ގިނަ ތަޖުރިބާ ދަސްވެގެންދާ ވާހަކައިން އެހެން ކިޔާފަ. އެއީ މިފަދަ ލިޔުމެއްގަ ނިންމުމުގަ ގެންނަން އެންމެ ރަނގަޅު އެކަށޭނެ އިބާރާތެއް ވެސް ނޫން. ދެވަނަ ކަމަކަށް ފާހަގަވީ ލިޔުމުގެ މައިގަނޑު ނުކުތާގެ ޚުލާސާ ގެނެސްދީފަ ނެތްކަން. ލިޔުން ނިންމާފަވަނީ ބޭރު ގައުމުތަކަށް ކުދިން ފޮނުވަން ޖެހޭކަން ހާމަކުރަމުން، މިފަދަ ލިޔުމެއް ނިންމަވަނީ ތިމާ ނެގި ކޮޅަށް ސާބިތުކޮށްދެމުން. ބުނެވިދިޔަ ކަންކަމަށް ރިއާޔަތްކުރުމަށްފަހު، އެގްޒަމިނަރުން ނިންމާފަވަނީ މި ލިޔުމަކީ މި ނިންމުމެއް ގޮތުގަ ބަލާއިރުގަ ދެރަ ނިންމުމެއް ކަމުގަ. ހުރިހާ ކުދިންނަށް ވެސް އެނގިއްޖެ ދޯ މި ފިލާވަޅާ ބެހޭ ގޮތުން މިއަދު މި ދެއްކި ވާހަކަ. އެހެންވީމަ، އަހަރެމެން މިއަދު މި ގެނައީ ކޮންކަހަލަ މަޒުމޫނެއްގެ ވާހަކަ؟ ބަހުސްކުރާ މަޒުމޫނު. ބަހުސްކުރާ މަޒުމޫނެއްގެ އެންމެ ފުރަތަމަ ކަންތައް ކުރަންޖެހޭ ގޮތަކީ ކޮބާ؟ ސުރުހީ ކަނޑައަޅުން. ދީފަ އޮންނަ ސުވާލު އަބަދުވެސް އޮންނާނީ އިމްތިހާނު ދަރިވަރަށް ދީފަތާ. ދީފަ އޮންނަ ސުވާލު ރަނގަޅަށް ކިޔާލަފަ ސުވާލުން އަހަރެމެން ނަގަން ޖެހޭނީ ސުރުހީއެއް. ސުރުޚީއެއް. ސުރުޚީއެއް ނަގާފަ ދެން އަހަރެމެން މި ކުރާ ކަމަކީ ސުރުޚީގެ ދަށުން ނުކުތާ ކަނޑައަޅާ. ވަރަށް އަވަސް އަވަހަށް ނުކުތާތައް ނޯޓް ކޮށްލަން ޖެހޭނީ. ވަރަށް އަވަސް އަވަހަށޭ މި ބުނަނީ މި އިމްތިހާނު ހަދާ ދަރިވަރުން ކަންތައް ކުރަން ޖެހޭ ގޮތް. ދެން އޭނަ މާ ގިނައިރު ވިސްނަން އިނދެއްޖެއްޔާ 10 މިނެޓު ދުއްވާލި، 20 މިނެޓު ދުއްވާލި، އަދިވެސް ނުކުތާތަކެއް ނުނެގޭ. އެހެންކަމަށް ވެއްޖެއްޔާ، އޭގެ ގެއްލުން ދަރިވަރަށް ދައްކާނެ. އެހެންވީމަ މި ބުނަނީ ވަރަށް އަވަސްކޮށް ނުކުތާތައް ނަގައްޗޭ. ދެން ނުކުތާ ނެގުމަށްފަހުގަ މި ކުރާ ކަމަކީ ކޮބާ؟ ނުކުތާތައް ތަރުތީބުކޮށްފަ ދެން ފެށުމަށް ހޫކް ޖުމްލައެއް ލިޔާނެ. ނުކުތާތައް ތަރުތީބުކޮށްފަ އެންމެ ފުރަތަމަ މަޒުމޫނުގެ ހޫކް ޖުމްލައެއް ގެންނާނެ. ދެން މަޒުމޫނުގެ ފެށުން ގެންނާނެ. ހޫކު ޖުމްލަ މި ގެންނަނީ ފެށުމުގަތާ. އެހެންވީމަ ފެށުން ގެންނަ އިރުގަ ހޫކު ޖުމްލަ ގެނެއްސަ ދެން އޭގެ ހިމެނެނީ ފަސް މަންޒަރު ގެންނާނެ. ފަސް މަންޒަރު. ދެން ތީސިސް ޖުމްލަ ލިޔާނެ. ތީސިސް ޖުމްލަ. އަބަދުވެސް އެކަލަ މި ތިން އިނގިލި އަހަރުމެން ހަނދާން ކޮށްލާތި. އެއީ ފުރަތަމަ ޝަހާދަ އިނގިއްޔަކީ ހޫކު ޖުމްލަ. ހޫކު. ދެން މެދު އިނގިއްޔަކީ އެއީ ފަސް މަންޒަރު. ފަސް މަންޒަރު. ދެން މެދު އިނގިލި ތަންކޮޅެއް ދިގެއްނު. އެހެން ފަސް މަންޒަރު. ފަސް މަންޒަރު އޭގެ މާނައަކީ ދިގުވާނެ. ދެން އަންނަނީ ކަށި އިނގިއްޔަކީ ތީސިސް ޖުމްލަ. ތީސިސް ޖުމްލަ. އެހެން އަހަރުމެން ހިނގާ މިކަހަލަ ވިސްނުމެއް ވިސްނައިގެން ވެސް މި ހަނދާނުގަ ހަރުލައްވަމާ. ގިނަ ކުދިންނަށް ވާގޮތަކީ އަބަދު ކިޔަވާ އެއްޗެއް، މަޒުމޫނުގެ ކޮންމެ ވައްތަރެއްގަ ކިޔަވާ އެއްޗެއް މި ހޫކު ޖުމްލަ، ފަސް މަންޒަރު، ތީސިސް ޖުމްލަ. އެކަމަކު ހަމަ އެއްވެސް ކުއްޖަކު ހަނދާނެއް ނުހުރޭ މި މަޒުމޫނު ލިޔަން އިށީންނައިރަކު. އެހެންވީމަ ކޮންމެ ކުއްޖަކުވެސް އެކަންތައް ހަނދާންކޮށްލީމަ ވަރަށް މުހިއްމު ކަމާއެކީގަ އެކަންތައް ކުރެވޭނެ. ދެން ހިނގާ ބަލާލަމާ 2024 ވަނަ އަހަރު އެގްޒަމިނޭޝަނުން ނެރެފައި ރިޕޯޓުގަ ދަރިވަރުންނަށް ދީފަހުރި އިރުޝާދުތަކަށް. ސުރުޚީއަކަށް މިއޮންނަނީ ސްކޫލް ދަރިވަރުން މައިދާނީ ދަތުރު ދިއުމަކީ ފައިދާ ހުރި ކަމެކޭ. މި އަހަރުމެން އެއްކޮޅަށް ވާހަކަ ދައްކާ އެއްކޮޅަށް ބަހުސްކުރާ މަޒުމޫނެއް. މި ސުރުޚީއަށް ލިޔުނު ކުދިން ލިޔަން ފެށުމުގެ ކުރިން މައުޟޫޢު ރަނގަޅަށް ދޭހަ ކުރުމަކީ ކޮންމެހެން ކުރަންޖެހޭ ކަމެކޭ އެބަ ބުނޭ. އޭގެ މާނަޔަކީ ކުރަންޖެހޭ ކަމެކޭ މި ފާހަގަކޮށްފަ މިއޮންނަނީ އެކަންތައް ކުރެވިފަ އޮތީމަތަ ނުކުރެވި އޮތީމަތަ؟ ނުކުރެވި އޮތީމަ. ނުކުރެވި ރަނގަޅަށް އޮންނާތީވެ. އެހެންވީމަ އެކަން އެ ހާމަވަނީ. ދެން މި މައުޟޫޢަށް ލިޔުނު ބައެއް ދަރިވަރުންގެ ލިޔުމުން ފާހަގަވީ އެއްކަމަކީ މައިދާނީ ދަތުރަކީ ކޮބާކަން ނޭނގުމޭ. މިހާރު މި ޕްރޮގްރާމް އަޑުއަހަމުން ގެންދާ އެއްވެސް ކުއްޖަކަށް މައިދާނީ ދަތުރު އޮޅިގެން ނުވާނެ. މައިދާނީ ދަތުރަކީ ސްކޫލްގެ މާހައުލު ނޫން ތަނަކަށް އަހަރެމެން ކިޔެވުމާ ބެހޭ ގޮތުން ތަޖުރިބާއެއް ހޯދުމަށް ކުރާ ދަތުރުތައް. މިސާލަކަށް، ސައިންސް ކިޔަވާ ކުދިން ހިނގައިދާނެ ސައިންސް ދަތުރެއްގަ. ބިޒްނަސް ކިޔަވާ ކުދިން ހިނގައިދާނެ ބިޒްނަސްގެ ގޮތުން ކުރިއަރާފަ ގައުމަކަށް ހިނގައިދާނެ. މިސާލަކަށް ކޮން ގައުމެއް؟ ޑުބާއީ ދޯ؟ އެކަހަލަ ގައުމަކަށް ހިނގައިދާނެ. އެހެންވީމަ، އެކި ކަންތައްތަކުގަ އެކި މީހުން ކުރާ ކަންތައްތައް ދެކިލުމަށްޓަކާ ކުރާ މައިދާނީ ދަތުރު. މިސާލަކަށް، އަހަރެމެން މި ކިޔަނީތާ ދިވެހި ސަގާފީ ދަތުރޭ ވެސް ބައެއް ތަންތަނުގަ. ހަމަ އެގޮތަށް މި އެކި ރަށްރަށަށް ޒިޔާރަތްކޮށް އެކަހަލަ ދަތުރުތައް މި ކުރަނީ. އެހެންވީމަ، މައިދާނީ ދަތުރަކީ މީކަން ހުރިހާ ކުދިން ވެސް އެނގެންޖެހޭނެ. މި ސުރުޚީގަ ވާހަކަ ދައްކާފަ މިއޮތީ، މީގަ މި ސުވާލުގަ މިއޮތީ ރާއްޖޭން ބޭރަށް ކުރާ ދަތުރުތަކުގެ ވާހަކަ. އެހެންވީމަ، އެ މައިދާނީ ދަތުރު މި ނިސްބަތް ވަނީ ރާއްޖެތެރެއަކަށް ވެސް ނޫން، އަހަރުމެންގެ ގައުމުގެ އެއްވެސް ތަނަކަށް ނޫން. މި މައިދާނީ ދަތުރު މި ރައްދުވަނީ ކޮން ބަޔަކަށް؟ ބޭރު ގައުމަކަށް ދާ ވާހަކައެއް. އެހެންވީމަ، އެކަން އަބަދުވެސް މައުޟޫޢު ދޭހަ ކުރާއިރު ވަރަށް ބޮޑަށް ދެނެގަންނަން ޖެހޭނެ. އެހެންވެ، އެގްޒަމިނޭޝަނުން އެއޮތީ އިލްތިމާސް ކުރައްވާފަ، ރަނގަޅަށް މައުޟޫޢު ދޭހަ ކުރާށޭ، ސުރުޚީގަ ބުނެފައިވާ އެއްޗެއް ރަނގަޅަށް އެނގިގެން ޖަވާބު ދޭށޭ. އޭރުންތާ ކުދިންނަށް ކުރަންޖެހޭ ފައިދާ ކޮންމެ ގޮތެއް ވެސް ކުރާނީ. ދެން އަނެއްކަމަކަށް އެބޭފުޅުން ފާހަގަކުރައްވަނީ، މި މައުޟޫޢަކީ ބަހުސްކުރާ ގޮތަށް ލިޔުން ލިޔެވޭ މައުޟޫޢަކަށްވާތީ، ބަހުސަކަށްވާ ގޮތަށް ލިޔާނަމަ، ބަހުސްގެ ސްޓައިލް ހިފައްޓައިގެން ލިޔުމަށް އިރުޝާދު ދެމޭ. އަދި ސާބިތު ހެކި ގެނެސްދިނުމަށާ ހަދަހަދައިގެން ދޮގު މައުލޫމާތު ނުހިމެނުމަށް ނަސޭހަތްތެރިވަމޭ. އެއީ ވަރަށް މުހިއްމު ތަންކޮޅެއް މީ ފާހަގަކޮށްފަ މިއޮތީ. ބަހުސްގެ ސްޓައިލަށް، ބަހުސް ކުރާ ގޮތަށް ލިޔަންޏާ ގެންނަން ޖެހޭނީ ބަހުސްގެ ސްޓައިލަށް. ބަހުސްގެ ސްޓައިލަށް ނުގެންނަންޏާ ބަހުސް ނުވާނެ ދޯ؟ ލައްބަ. ބަހުސް ކުރާ ލިޔުމަކަށް ނުވާނެ. އެމަ ކުރިން މި ފާހަގަކޮށްލީ ދެކަމެއް. އެކަލަ ބަހުސް ކުރާ ގޮތަށް ލިޔާ މައުޟޫޢު ވީމަ، ބަހުސްގެ ސްޓައިލް ހިފަހައްޓައްޗޭ، އެގޮތަށް ލިޔާ ކަމަށް ވަންޏާ، އަދި ސާބިތު ހެކި ގެނެސްދޭށޭ، ދޮގު ނުހަދާ. ދޮގު މައުލޫމާތުތައް ހިމަނައިގެން ނުވާނެ ސާބިތު ހެއްކަކަށް ދޯ؟ އެ ކަންތައްތައް ވަރަށް މުހިއްމޭ. ދެން އަދި އިތުރަށް ފާހަގަކުރައްވާފަ އެބައޮތް، މި މައުޟޫޢަށް ލިޔުނު ގިނަ ދަރިވަރުން ލިޔުނީ އެއްކޮޅަށް ވާހަކަ ދައްކާ ލިޔުމެކޭ. މީ ވަރަށް ބޮޑަށް ވިސްނަންޖެހޭނެ ކަމެއް ދޯ؟ ލައްބަ. މީ ކޮންކަހަލަ ލިޔުމެއް މީ؟ ބަހުސް ކުރާ ލިޔުމެއް. އަހަރެމެން މިއަދު މި ވާހަކަ ދައްކަނީ ކޮންކަހަލަ ލިޔުމަކަށް؟ އެއްކޮޅަށް ލިޔާ ލިޔުން. އެއްކޮޅަށް ލިޔާ ލިޔުން. ދެން އެގްޒަމިނޭޝަނުން މިއޮތީ ފާހަގަކުރައްވާފަ، މި މައުޟޫޢަށް ލިޔުނު ގިނަ ދަރިވަރުން ލިޔުނީ އެއްކޮޅަށް ވާހަކަ ދައްކާ ލިޔުމެކޭ. އެއްކޮޅަށް ވާހަކަ ދައްކާ ލިޔުމެކޭ މި ބުނަނީ އޭގަ މާބޮޑު ބަހުސެއް ނުހިމަނާ، އޭނަ ތާއީދު ކުރާ ކޮޅަށޭ ހުރީ ހުސް އެ ވާހަކަތައް ލިޔެފަ. އެހެންވީމަ، އެހެން ލިޔުނު ގިނަ ކުދިން ހަމަ ރަނގަޅޭ އެއްކޮޅަށް ލިޔާ ލިޔުން ލިޔާ. ދެން ބަހުސް ސްޓައިލަކަށް ނުދާނެތާ ކޮންމެ ގޮތެއް ވެސް އެއްކޮޅަށް ލިޔާ ލިޔުމެއް. އެހެންވީމަ، މީގަ އެބައޮތް ހޫކު ޖުމްލަ ގެންނަން ޖެހޭ ގޮތް ވެސް ހަމަ ކުރިން މިސްމެން ކީ ގޮތަށް އެއްކަލަ ހޫކު ގެނެސްދޭއިރުގަ ޝައުގުވެރި ކުރާ ގޮތަކަށް ގެނެސްދޭށޭ. ބަހުސް ގޮތަށް ލިޔާނަމަ ފަސް މަންޒަރުން ބަހުސެއްކަން ހާމަކޮށްދޭން ވާނެ. އެކަން ހާމަ ނުކޮށްދީ ބަހުސް ގޮތަށް ލިޔަންޏާ ކަމަކު ނުދާނެ ތާ ފެށުމެއް ކޮންމެ ގޮތެއް ވިޔަސް. އެހެންވީމަ، ތިމާ ބުރަވާ ކޮޅު ބަހުސް ކުރާ ގޮތަށް ލިޔާއިރުގަ ވެސް ބުނެދޭން ޖެހޭނެ. ބަހުސް ނުކުރިޔަސް ތިމާ ބުރަވާ ކޮޅު ބުނެދޭން ޖެހޭނެ. އެއީ އެއްކޮޅަށް ވާހަކަ މި ދައްކަނީ. އެއްކޮޅަށް ވާހަކަ ދައްކަންޏާ އަހަރުމެން އެ ކޮޅުގެ ވާހަކަ ބުނެދޭން ޖެހޭނެ. ދެން މައިގަނޑު ޕެރެގްރާފް ބިނާކުރާއިރުގަ އެއްކޮޅަށް ވާހަކަ ދައްކާ ލިޔުން ދެކޮޅު ހާމަކޮށްދޭ ގޮތަށް ނުލިޔުމަށް ނަސޭހަތްތެރިވަމޭ. މިގޮތަށް މީގަ ފާހަގަކޮށްފަ އޮންނާނީ ކީއްވެގެންބާ؟ ދެކޮޅަށް ލިޔާ ލިޔުމެއް ކޮންމެސް ކުއްޖަކު ލިޔުނީމަ. ޔަގީންތަ؟ ލައްބަ. ކޮންމެސް ކުއްޖަކު އެއްކުއްޖަކު ލިޔެގެނެއް ނޫން ދޯ މިހާވަރަށް ފާހަގަކޮށްފަ އޮންނާނީ. ލައްބަ. އެހެންވީމަ ލިޔެވެނީ ގިނަ ކުދިންނަށް ދޯ؟ މާ ބޮޑަށް ދެކޮޅަށް ވާހަކަ ދައްކާ، ދެކޮޅު ހާމަކޮށްދޭ ލިޔުން ގޮތަށް މި ބާވަތުގެ ލިޔުން ދަނީ. އެހެންވީމަ އެކަހަލަ ކަމެއް ނުކުރައްޗޭ ތި ކުދިން ޓެސްޓު ހަދާ އިރު ކޮންމެ ކުއްޖަކު ވިސްނައްޗޭ އެއްކޮޅަށް ވާހަކަ ދައްކާ ލިޔުމުގަ އަހަރުމެން ނުހިމަނާނެޔޭ ދެކޮޅު ހާމަކުރާ ލިޔުމުގަ އަންނަ ގޮތަކަށް ކަންތައްތަކެއް. ދެކޮޅު ހާމަކުރާ ލިޔުމަކީ ތަފާތު އެއްޗެކޭ. ދެން އަދި އިތުރަށް ފާހަގަކުރައްވާފަ އެބޭފުޅުން އެބަވޭ. ޕެރެގްރާފްތައް ހަރުދަނާ ކުރާނީ ނަގާ ނުކުތާތައް ސާބިތު ހެކި ހުށަހަޅާދީގެން ބަހުސްކުރާ މަޒުމޫނަށް ވާގޮތަކަށް ލިޔާ ކަމަށް ވަންޏާ، އެހެން ނުލިޔަންޏާ ކޮންމެހެން ނުޖެހޭނެ ސާބިތު ހެކި އެއަށް ހުށަހަޅާ އެ ވާހަކަ ދައްކާކަށެއް. އެހެންކަމުން މިކަންތައްތަކުގެ މައްޗަށް ވަރަށް ބޮޑަށް ވާނޭ ހުރިހާ ކުދިން ވެސް ވިސްނަން. ދެން އަނެއްކަމަކީ ނިންމުން ގެންނައިރުގަ، ނިންމުމުގަ އަހަރުމެން އަބަދުވެސް އެއްވެސް ކުއްޖަކަށް ނޫޅޭނެ މައިގަނޑު ނުކުތާތަކުގެ ޚުލާސާއެއް އަންނަ ކަމެއް. ކިތައް ނުކުތާ މައިގަނޑުގަ އަހަރުމެން ލިޔުނީ؟ ހަތަރު ނުކުތާ. ހަތަރު ނުކުތާ. ހަތަރު ނުކުތާގެ ޚުލާސާއިން މާބޮޑު އެއްޗެއް ނާރާނެ ދޯ؟ ދެ ފޮޅުވަތެއްހާ ވަރު ގާތްގަނޑަކަށް އަރާނީ. އެހެންވީމަ، ޚުލާސާކޮށޭ ގެންނާނީ. ދެން މި ބާވަތުގެ މަޒުމޫނުގަ ތިމާ ބުރަވާ ކޮޅު އަންގައިދީގެން މައުޟޫޢު ވަށާ ޖެހޭ ގޮތަށް ނިންމުން ގެނެސްދިނުމަށް އިރުޝާދު ދެމޭ. އޭގެ މާނަޔަކީ، މި ފަހަރު ލިޔެފަ ހުރި ލިޔުންތަކުގަ ހުއްޓޭ މަދުނޫން އަދަދެއްގެ ކުދިން ހަމަ އެ ނޫން ގޮތަށް ވެސް ލިޔެފަ. އެހެންވީމަ ތާ މި އިރުޝާދު ދެނީ އަނެއްކާ ތިކުދިންގެ އިމްތިހާން ރަނގަޅު ކުރުމަށްޓަކާ. ތިމާ ބުރަވާކޮޅު ނޫން އަނެއްކޮޅަށް ބާރުދީގެން ނިންމުން ނުގެނައުމަށް ނަސޭހަތްތެރިވަމޭ. އަހަރުމެން މި ވާހަކަ ދައްކަނީ އެއްޗެއްގެ މިއޭ ތިމަންނަ ގަބޫލު ކުރާ ކޮޅެކޭ. އެކަމަކު ނިންމުމުގަ އަހަރުމެން މި ލިޔަނީ އެއާ އިދިކޮޅަށް. އެއީ ގަބޫލު ކުރެވޭނެ ކަމެއް ނޫނެއްނު. ލައްބަ. ހަނަން ވެސް ހިނި އަތުވެއްޖެތާ ދޯ؟ ހިނި އަންނާނެ ކޮންމެ ގޮތެއް ވިޔަސް. ދެކޮޅަށް ނުޖެހޭ ކަމެއް ކުރެވޭ ކަމަށް ވަންޏާ އަހަރުމެން ޖެހޭނެ އެ ހުއްޓާލާފަ އޭތި ދެކޮޅު ޖައްސަން. އަހަރުމެން މި ވާހަކަ ދައްކަނީ އެއްކޮޅަށް. ދެން އަނެއްކޮޅުގެ ވާހަކަ ނިންމުމަކު ނުއެއް ގެންނާނެ. އެހެންވެ އެގްޒަމިނޭޝަނުން މި ފާހަގަކުރައްވާފަ ހުރި ކަންތައްތަކަށް ހުރިހާ ކުދިން ވެސް ވަރަށް ބޮޑަށް ސަމާލުކަން ދޭންވާނެ. ލައްބަ މިސް. މީގެ އިތުރުން އެގްޒަމިނޭޝަނުން ވަކިން ހަމަ ފާހަގަކުރައްވާފަ އެބަހުރި މި މައުޟޫޢަށް ލިޔުނު ކުދިންގެ ފަރާތުން ފެނިފަހުރި މައްސަލަތަކަށް. އެންމެ ބޮޑު މައްސަލައެއްގެ ގޮތުގަ އެބޭފުޅުން ފާހަގަކުރައްވާފަ އޮތީ އެންމެ ފުރަތަމަ ކަމަކަށް ދީފަވާ އިރުޝާދަށް އެންމެ ރަނގަޅަށް ތަބާވެވިފަ ނެތުން. އެއީ އެއްކަލަ އެއްކޮޅަށް ވާހަކަ ދައްކާ މަޒުމޫނެކޭ ބުނީމަ، މަޒުމޫނުގަ ބަހުސްގެ ސްޓައިލް ގެންނަން އުޅެ ނުގަނެފަ ހުރީމަ، އެއްކޮޅަށް ވާހަކަ ދައްކާ މަޒުމޫނަށް ވުރެ ބޮޑަށް އޭތި އެދޭ އެހެން ދިމާޔަކަށްތަ. ދެން ފާހަގަކުރައްވާފަ އެބަ ފެށުމުގަ ނެގި ކޮޅު ހާމަކޮށްދީފަ ނޫން. ފެށުމުގަ އަހަރުމެން ނެގި ކޮޅެއް އެކަމަކު ހާމައެއް ނުކޮށްދެވުނެ. އެއްކޮޅަށް ލިޔާ ލިޔުން ދެކޮޅަށް ލިޔެފަ ހުރުން. އެއްކޮޅަށް ލިޔަން ޖެހޭ އިރުގަ ދެކޮޅު ހާމަކޮށްދޭ މަޒުމޫނު ގޮތަށް ލިޔެފަ އެބަހުރޭ. މައިގަނޑަށް ރަނގަޅަށް އިންސާފު ނުކުރެވިސް އެބަ ހުއްޓޭ. ބައެއް ދަރިވަރުންނަށް ފައިދާއަށް ގެއްލުންތައް ނުވަތަ ފައިދާވާ ގޮތް ނޫނީ ގެއްލުންވާ ގޮތް ރަނގަޅަށް ކިޔާދީފައެއް ނެތޭ. ދަރިވަރުން ބުރަވާ ކޮޅު ނޫން އަނެއްކޮޅަށް ބާރުދީފަ ވެސް ހުރޭ. އަހަރުމެން އެއްކަލަ ބުރަވީ އެހެންކޮޅަކަށް، އެކަމަކު ބާރު މި ދެނީ އެހެންކޮޅަކަށް. އެހެންވީމަ ކަމަކު ނުދާނެތާ. މައިދާނީ ދަތުރު ނުވެސް ދާ ކުދިންތަކަކަށް އަމާޒު ކުރެވިފަ. އެހެން މައިދާނީ ދަތުރުގަ ބައިވެރިވެފަ ހުރި ކުއްޖެކޭ އެ ވާހަކަ ދެން ވާނީ. ދެން ދަރިވަރު އިޚްތިޔާރުކުރި ކޮޅުގެ ވާހަކަ ނިންމުމުގަ ޚުލާސާ ކުރެވިފަ ނެތުން. އެއީ ވަރަށް މުހިއްމު ކަމެއް. މި ފާހަގަކޮށްލި ކަންތައްތައް ގާތްގަނޑަކަށް މި ފާހަގަކުރީ ހަތް ކަންތައް. އެ ކަންތައް ހަމަ ހަނދާނުގަ ބަހައްޓަން ވާނެ ހުރިހާ ކުދިން ވެސް. ލައްބަ މިސް. މިހާ ހިސާބުން މި އެއްކޮޅަށް ވާހަކަ ދައްކާ މަޒުމޫނުގެ ވާހަކަ މި ދައްކާ ނިމުނީ. އަހަރެމެންގެ ޓެސްޓުގަ މި އަންނަނީ މަޒުމޫނުގެ ހަތަރު ވައްތަރެއް. އެންމެ ފުރަތަމަ އަހަރެމެން ގެންދިޔައީ އޭގެ ތެރެއިން އޮޅުން ފިލުވާދޭ މަޒުމޫނު. ދެން ކޮން މަޒުމޫނެއް ގެންދިޔައީ؟ ދެކޮޅު ހާމަކޮށްދޭ ދެކޮޅު ހާމަކޮށްދޭ މަޒުމޫނު. ދެން ދިޔައީ؟ ދެކޭގޮތް ހާމަކުރާ މަޒުމޫނު. ދެކޭގޮތް ހާމަކުރާ މަޒުމޫނު. ދެން ދިޔައީ؟ އެއްކޮޅަށް ވާހަކަ ދައްކާ. މިއަދު މި ގެންދާ އެއްކޮޅަށް ވާހަކަ ދައްކާލީމުގެ ވާހަކަ. އަހަރެމެން ހުރިހާ ކުދިން ވެސް ވިސްނަންވީ ކަމަކީ، ކޮންމެ ބާވަތެއްގެ މަޒުމޫނުގަ ވެސް އެބަ އޮވެޔޭ މަޒުމޫނެއް ވެއްޖެއްޔާ ހޫކު ޖުމްލައެއް. މަޒުމޫނެއް ވެއްޖެއްޔާ އެބަ އޮވެޔޭ ހޫކު ޖުމްލައާ ގުޅިގެން ފަސް މަންޒަރު. މަޒުމޫނު ވެއްޖެއްޔާ އެބަ ކޮންކަމެއް ދެން އޮންނަނީ؟ ފަސް މަންޒަރު. ނިންމުން އޮންނަވާނެ. ނިންމުމުގެ ތެރޭގަ އަހަރެމެން ވަކިން ޚާއްޞަކޮށް ކިޔާ ނަމެއް އޮވޭ. ތީސިސް ޖުމްލަ ރީފްރޭޒް ކުރުން. ތީސިސް ޖުމްލަ އެއީ ވަރަށް މުހިއްމު ޖުމްލައެއްގެ ގޮތުގަ ތާ ދޯ. ދެން ނިންމުމެއް ގެންނައިރުގަ އެ ތީސިސް ޖުމްލަ އަހަރެމެން މި އެހެން ގޮތަކަށް ބަދަލުކޮށްލާނީ. އެހެންވީމަ، މީ މަޒުމޫނުގެ ފިލާވަޅާ ބެހޭ ގޮތުން ކުރުކޮށް ޚުލާސާކޮށް ބުނާނަމަ، ބުނަން އޮތް ވާހަކައަކީ، ހުރިހާ ކުދިންނަށް ވެސް މިއަދުގެ ފިލާވަޅުން ރަނގަޅު މައުލޫމާތުކޮޅެއް ލިބިއްޖެ ކަމަށް އުއްމީދު ކުރަމުން މިސް ވަކިވެލާނަން. އައްސަލާމު ޢަލައިކުމް ވަރަޙްމަތުﷲި ވަބަރަކާތުހު. ވަޢަލައިކުމުއްސަލާމް ވަރަޙްމަތުﷲި ވަބަރަކާތުހު. ރޭޑިއޯ މުދައްރިސް، ސާނަވީ ދިވެހި. ރޭޑިއޯ މުދައްރިސް ސާނަވީ ދިވެހި މިއަދުގެ ޕްރޮގްރާމްގަ މުދައްރިސް ތިކުދިންނަށް ނަންގަވާދެއްވި ފިލާވަޅަކީ އެއްކޮޅަށް ވާހަކަ ދައްކާ މަޒުމޫނު. މިއަދުގެ ޕްރޮގްރާމްގައި ފިލާވަޅު ނަންގަވާދެއްވީ މުދައްރިސް ނާހިދާ މުޙައްމަދު. ޕްރޮގްރާމްގަ ބައިވެރިވި ދަރިވަރުންނަކީ އަޙްމަދު ފާޒިލް ފަތުޙުއްލޯ އަދި އައިޝަތު ހަނާނު. ޕްރޮގްރާމް އުފައްދާ ތިކުދިންނާ ހަމަޔަށް މި ގެނެސްދިނީ އަސްމާ މޫސާ. އަންނަ ހަފްތާގައިވެސް މި ސިލްސިލާގެ އާ ޕްރޮގްރާމަކާއެކީ ތިކުދިންނާ ބައްދަލުކޮށްލުމަށް މިއަދުގެ ޕްރޮގްރާމް ނިންމާލާފަ ވަކިވެލާނަން. ވައްސަލާމު ޢަލައިކުމް ވަރަޙްމަތުﷲި ވަބަރަކާތުހު.